안녕하세요. 기상청 오늘 날씨 예보 분석관 임하늘입니다. 밤사이 수도권을 비롯한 중부지방과 제주도를 중심으로 약하게 비가 내렸는데요. 현재 비는 모두 그쳤고요. 비구름 뒤편으로 그제와 어제 고비 사막에서 발원한 황사가 한반도로 향하고 있습니다. 황사 가능성 살펴보겠고요. 한편 오늘 오후까지 강원 산지와 경북 북동 산지를 중심으로 강한 바람도 예상되는데요. 자세한 오늘 날씨 지금부터 자료와 함께 살펴보겠습니다. 먼저 지상일기도를 보시면요. 밤사이 비를 내렸던 이 기압골은요. 동쪽으로 물러가고요. 기압골 후면으로 북서풍이 불어들면서 현재 백령도에서 황사가 관측되고 있습니다. 황사는 이렇게 북서풍을 타고 점차 남동진하면서 오늘 낮부터는 수도권을 비롯한 서해안 지역으로 차차 확대되겠으니까요. 기상청에서 발표하는 최신 기상정보와 국립환경과학원에서 발표하는 미세먼지 예보를 참고하셔서 호흡기 건강관리에 유의하시기 바라겠습니다. 비가 그치고 서해안 지역으로 현재 짙은 안개가 나타나는 곳이 있습니다. 어제부터 따뜻한 남풍이 상대적으로 차가운 서해상에 불면서 바다 안개가 형성이 되었는데요. 기압골이 한반도를 지나고 풍계가 점차 서풍으로 바뀌면서 이 바다 안개가 중부 서해안을 중심으로 현재 유입이 되었고요. 중부 서해안에는 가시거리가 200m 미만으로 매우 짧게 나타나는 곳이 있습니다. 서해대교와 영종대교, 인천대교 등 서해안에 인접한 도로나 교량에서는요. 차량 운행 시 차간 거리를 충분히 유지하고 감속 운행하여 추돌 사고 등의 피해가 발생하지 않도록 각별히 유의하셔야겠습니다. 한편 밤사이 비를 내렸던 이 기압골이 빠져나가는 과정에서 고도가 높은 강원 산지와 경북 북동 산지를 중심으로 강한 바람이 불겠는데요. 기압골이 완전히 빠져나가는 오늘 오후까지 순간적으로 시속 90km 안팎의 매우 강한 바람이 부는 곳이 있겠습니다. 강원 산지와 정선 평지, 태백에는요. 오늘 새벽 3시 20분을 기해 강풍특보도 발표되었는데요. 강풍으로 인한 피해 없도록 시설물 관리에 각별히 유의하셔야겠습니다. 특히 강원 남부 산지에는요. 아직 건조특보가 발효 중입니다. 강한 바람까지 불어 작은 불씨가 큰 불로 이어질 가능성이 여느 지역보다 크니까요. 불씨 관리에 각별히 더 신경 써주셔야겠습니다. 그 외에 충청권 내륙과 강원 영서 남부도 여전히 건조특보 발효 중이니까요. 대기 중 수분이 충분해질 때까지 산불 등 각종 화재에 각별히 유의하셔야겠습니다. 마지막으로 기온입니다. 밤사이 비구름이 지면 부근에 열이 빠져나가는 걸 차단하면서 오늘 아침 기온은 어제보다 높은데요. 전국이 10도 안팎으로 나타나고 있고요. 낮 기온은 대부분 지역에서 20도 안팎으로 어제와 비슷하겠지만요. 전남권과 경상권에는 이렇게 붉은색으로 25도 이상으로 오르는 곳이 있겠으니까요. 참고하시면 좋겠습니다. 끝으로 오늘 날씨 요약해서 다시 짚어보면요. 비구름 뒤편으로 북서풍을 타고 황사가 유입되면서 현재 백령도에 황사가 관측되고 있고요. 이 황사는 오늘 전국으로 확대될 가능성이 있습니다. 오늘은 마스크 더욱더 잊으시면 안 되겠고요. 강원 산지와 경북 북동 산지를 중심으로 오늘 오후까지 강한 바람 예상됩니다. 특히 강원 남부 산지는요. 건조특보까지 발효 중이니까요. 산불을 비롯한 각종 화재에 각별히 유의하셔야겠습니다. 지금까지 기상청 오늘 날씨였습니다.